ഹായ് ഡിയേഴ്സ്, വെൽക്കം ബാക്ക്. ഇന്നത്തെ വീഡിയോയിൽ ചന്തേരി സിൽക്ക് കളക്ഷൻസ് ആണ് ഇൻക്ലൂഡ് ചെയ്തിട്ടുള്ളത്. ടോപ്പ് വരുന്നത് ചന്തേരി സിൽക്ക് ഫാബ്രിക്കിൽ ഹാൻഡ് ബ്ലോക്ക് പ്രിൻ്റ് ആണ് ചെയ്തിട്ടുള്ളത്. 2.5 മീറ്റർ ആണ് ടോപ്പ് വരുന്നത്. ഷോൾ വരുന്നതും ചന്തേരി സിൽക്ക് ഫാബ്രിക്കിൽ ഹാൻഡ് ബ്ലോക്ക് പ്രിൻ്റ് ആണ് ചെയ്തിട്ടുള്ളത്. 2.4 മീറ്റർ ആണ് ഷോൾ വരുന്നത്. ബോട്ടം കോട്ടൺ ഫാബ്രിക്കിൽ 2.5 മീറ്റർ. റേറ്റ് വരുന്നത് 1499 വിത്ത് ഫ്രീ ഷിപ്പിംഗ്. ബുക്ക് ചെയ്യാനായിട്ട് വാട്സാപ്പ് നമ്പറിലേക്ക് മെസ്സേജ് അയയ്ക്കുക. താങ്ക് യു. కన్ను తెరిచానే కలగా నిన్ను కలిసానే మధువరమే మధువరమే వరమే నేడే తెలిసే నానువెవరో నాలో మెరిసే చిరునవ్వెవరో నేడే తెలిసే నానువెవరో నాలో మెరిసే చిరునవ్వెవరో నిన్నే చూసి పులకింత ఉయ్యాలుగ జగమంతా గొంతే దిగని దిగులంతా ఇట్టే చెరిగెనే రాచేయి పట్టి నిన్ను నడిపిస్తా భూగ్రహపు అంచులలో విహరిస్తా గగనాల నందుకొని ఆ చోటే తొలి ముద్దే నీకందిస్తా నా సగము ఊపిరి పోగిస్తా అదరాల వాలుగా పంపిస్తా నీ గుండె నీడనే జీవిస్తా కడదాకా నీతో వస్తా ఖాళీ కన్ను తెరిచానే కలగా నిన్ను కలిసానే మధువరమే మధువరమే మండే ఇసుక తిన్నలలో మంచై చలువ కురిసావే మధువరమే మధువరమే వరమే నేడే తెలిసే నానువెవరో నాలో మెరిసే చిరునవ్వెవరో నల్లనైన నా కనుపాప సమ్మోహనమయ్యేలా తెల్లనైన ఆశలు చూపింది నీ ప్రేమేలే వాన కురిసి వెలిసిన తీరు ఇన్నాళ్ల గతమంతా జిగేలంటూ మెరిసే నీ వల్లే